މާރކެޓްގެ މި ސަރަހައްދަށް އަންނަ ކޮންމެ ފަހަރަކު އަޅުމެންނަށް މި ފެންނަނީ މިތަނުގަ ހަމަ އަޅުގަނޑުމެން ކަހަލަ ޒުވާނުން ނިދާފަ ތިބޭތަން ނޫނީ ކުނިބުނި ހޮވައިގެން ކާން އިންނަތަން އެބަ ފެނޭ. މަގުމަތީގަ އާއްމުން ބަހައްޓާފަ މިހުންނަ ކުނިކޮތަޅުތައް ހާވާ އޭގަ ހުންނަ ކާއެއްޗިއްސާ އެހެނިހެންވެސް އެއްޗެހި ހޮވައިގެން ކާ މަންޒަރު ސަރުކާރުގެ މުއައްސަސާތަކަށް ނުފެނުނަސް އަޅުގަނޑުމެންގެ ދެލޮލަށް މި މަންޒަރު ފެނި ހިތަށް ކެތްވާވަރެއް ނުވޭ. ސޯޝަލް މީޑިއާގަވެސް މިފަދަ އެތައް މަންޒަރެއް ފެނިގެންދާއިރު، މިއިން ޒަމާނެއްގަވެސް ކުނިވަށިގަނޑު ހާވައިގެން ކާ މަންޒަރު ފެނިފަ ނުވާކަމަށް ގިނަ ބަޔަކު ދަނީ ބުނަމުން. އެހެންކަމުން މިއަދު ވަކި މި މަންޒަރު ފެންނަން ޖެހެނީ ކީއްވެގެންތޯ އަޅުގަނޑު ހިތުގަ ހަމަ ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ. އެ މަންޒަރު ލޮލަށް ފެނި މިކަމުގެ ހަގީގަތް ހޯދަން ވަރަށް ބޮޑަށް ވެސް ޝައުގުވެރިކަން އުފެދުނު. އެގޮތުން މި ސަރަހައްދަށް އައިސް އެއިން ޒުވާނެއްގެ އިންޓަވިއު ލިބޭތޯ ކުރި މަސައްކަތުން އިންޓަވިއު ލިބޭގޮތް ވީ ދެ ދުވަހަކު މި ސަރަހައްދަށް އައިސްގެން. ތާ އަސްލު މި އުޅެން މި ފެށީ ލޮކްޑައުން ތެރޭގަ ދޯ. ލޮކްޑައުން ތެރޭގަ އަޅުގަނޑަކީ އަސްލު މާލޭގެ ވަރަށް ރަނގަޅު ވަޒީފާއެއްގަ، ރިސޯޓެއްގަ ވަރަށް ރަނގަޅު ވަޒީފާއެއްގަ ރޫމް ބޯއަކަށް އުޅުނު ކުއްޖެއް. ދެން އަޅުގަނޑު މި ރިސޯޓަށް ހުރެފަ ރަށަށް ގޮއްސަ މާލެ އާސްސަ ރިސޯޓަށް ދާން އޮތް ދުވަހު ލޮކްޑައުން ވި. އެ ލޮކްޑައުން ވީ ގޮތަށް ރިސޯޓު ވެސް ދެން ބަންދު ކުރީ. ދެން ބަންދުކޮށްގެން ވާހަކަ ރަށަށް ވެސް ނުދެވި. ދެން ވާހަކަ އަތުގަ ހުރި ލާރިކޮޅަށް ދޯ، ލާރިކޮޅުން އޮންނަ ރޫމަށް ނަގައިގެން އުޅުނީ. އުޅެ އުޅެފަ ވާހަކަ ލާރިކޮޅު ހުސްވި. ހުސްވެގެން ވާހަކަ މަގުމަތިވީ ދޯ. ދެން މަގުމަތިވެގެން ރަށަށް ދެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތިގެން މިތާ މި އުޅެނީ އަސްލު ވާހަކަ. ދެން ކާބޯ މި ހަދަނީ ވާހަކަ ހަމަ އަނެއްހެން ބުނާނަމަ ސަލާން ޖަހައިގެން މި ކަނީ ވާހަކަ. މީހަކު އެއްޗެއް ދީފިއްޔާ މި ކަނީ. ދެން އެކަ ގޭގެ ނެރެފަ ހުންނަ ޑަސްބިން ކޮތަޅާ އެއްޗެހި ހާވާގެން އޭގެ ހުރި އެއްޗެހިތައް މިންނަ ނީލަން ފިހާރަ ބައެއް ދުވަސް ދުވަހު ވިއްކާގެން އެކަހަލަ ގޮތަކަށް މި ކަނީ ވާހަކައަކީ. ދެން އަސްލު ވާހަކައަކީ މިހެން ފުލުހުންގެ އުނދަގޫ ވަރަށް ބޮޑަށް އަހަރުމެންނަށް ފޯރާ ވާހަކައަކީ. ވާގޮތަކީ އެ އެއްޗެހިތައް ހޮވައިގެން ދިޔަ ދަނިކޮށް ހަމަ ފުލުހުން ހަމަ ވާހަކައަކީ އެ އެއްޗެހި ހަމަ އަނެއްކާ އަހަރުމެން އަތުން އެ އެއްޗެހި ހޯދައިގެން ގެންގޮސް އެތާ ފުލުހުންގެ ބެލުމުގެ ދަށުން 4 ގަޑިއިރު 5 ގަޑިއިރު ކޮށްފަ ދޫކޮށްލަނީ. ބުނަ މި ޑަސްބިން ހާވައިގެންނޯ އަހަރުމެން މި އެއްޗެހިތައް މި ނަގަނީ ވާހަކައަކީ. ދެން އެގޮތަށް މި އުޅެނީ ވާހަކަ. ދެން ނިދާ ހަދަނީ މިތާގަ ވާހަކައަކީ. ދެން މިތާގަ މިހެން އޮންނައިރު ހަމަ އިރުއިރުކޮޅާ ޕޮލިހުން އައިސް ފެންވެސް ޖަހަނީ ދޯ. ފެންވެސް ޖަހާ ބައެއް ރޭރޭ ވާހަކަ. ދެން އަނެއްކާ މީހުން އިންސާނުންނާ އެތަރަ ކަންތައް ކުރާ ގޮތަކަށް ނޫން އަހަރުމެންނާ އެތަރަ ކަންތައް ކުރަނީ. މި ނިދާފަ އޮންނައިރު އައިސް ބޫޓުން ވެސް ޖަހަނީ. ކޮޅުފައިން ޖަހާފަ ނަން ނޯޓު ކޮށްފަ ދަނީ ވާހަކައަކީ. އެއީ އަސްލު ވާހަކަ. އަހަރެންގެ ހާލަތަކީ އެއީ. އަހަރެން ވާހަކަ އަސްލު ބޭނުން ވީހާވެސް އަވަހަށް ރަށަށް ދާން ވާހަކަ. ރަށަށް ދެވޭނަމަ އެއްވެސް އަލި މަގެއް ނުފެނިގެން އަހަރެން މިތާގަ މި އުޅެނީ ވާހަކަ. ގިނަ ދުވަސް ދުވަހު ނުކާ ނުބޮއެ މި އުޅެނީ ވާހަކަ. އާއިލާ މީހަކު އެހީތެރިކަން ވޭ. ދެން އާއިލާ އެންމެން ތިބީ ރަށުގަ. ދެން ވާގޮތަކީ އާއިލާއަކީ ވެސް އެހާ ބޮޑު ތަނަވަސް ފޯރުންތެރިކަން ހުރި އާއިލާއެއް ނޫން. ދެން ވާހަކައަކީ ހަމަ އާއިލާގަ ހުރި ބޮޑު ފިރިހެން ކުއްޖަކީ އަހަރެން. އަހަރެން ވާހަކައަކީ އަހަރެން މަންމަވެސް މިހާރު ވަރަށް އެއްފަޅި ވާހަކައަކީ ޕެރަލައިސް ވެފަ އޮންނަނީ ވާހަކައަކީ. މަންމަވެސް ބަލަހައްޓަނީ އަހަރެން. ދެން މިހާރު ހަތަރު ފަސް ވަރަކަށް މަސް، ހަ މަސް މިވީ ވާހަކައަކީ މި ހާލެއްގަ އުޅޭތަން ވާހަކައަކީ. ވަރަށް ގިނަ ސަރުކާރު އޮފީސްތަކަށް ވެސް ގޮސްގެން ވާހަކައަކީ އެމީހުންނަށް ފޮނުވަދޭށޭ ކިޔާފަ ވާހަކައަކީ. ޖެންޑާ މިނިސްޓްރީއަށް ވެސް ދިޔައިން ވާހަކައަކީ. އެމީހުން ވެސް ބުނަނީ ވާހަކައަކީ ކަލޭ އަމިއްލައަށް ދާށޯ ވާހަކަ. ކިހިނެއް އަހަރެން ދަނީ އަމިއްލައަކަށް ވާހަކައަކީ ދޯ. ރަށަށް ގޮސް އެކޮޅުގެ ހުރެވޭނެ ހަމަ ވާހަކަ. ކަރަންޓީނަށް ވެސް ވާހަކަ ހަމަ އަހަރެން ހަމަ ވަކިން ގެއެއް އިންނާނެ އަހަރެން ގޭގަ ވެސް ވާހަކަ. ހުއްދަ އަހަންނަށް ކަންނޭނގެ ހުއްދަ ނުލިބިގެން ކަމަށް ވާހަކަ. އެމީހުން ނުފޮނުވައިގެން ވާހަކަ. ދެން އެނެހެން އަތުގަވެސް ވާހަކަ އެހާ ތަނަވަސްކަމެއް ނެތީ. މިސާލަކަށް ވާހަކަ ދާން ފްލައިޓުން ވެސް ދާން ޓިކެޓަށް ނަގަން ވާހަކަ އަތުގަވެސް ނެތީ ވާހަކަ ދާން ދެވޭނެ ގޮތެއް ވާހަކަ. ބޯޓަކުން ދާ ކަމަށް ވަންޏާސް ބޯޓަށް އެބަ ނަގާ 550 ރުފިޔާ ވާހަކަ. އާއިލާގަ ތިބޭ ދެން އެއްބަނޑު އެއްބަފާ ދެ ދައްތަ ތިބެނީ. މީހުން އެހީތެރިކަން ފޯރު ކޮށްދޭ. ދެން މިހެން ދޭތެރަކުން ގުޅާފަ ބަނޑުހައިވެގަންނަ ބުނީމަ އެހެން 100 ރުފިޔާ، 200 ރުފިޔާ އެގޮތަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. ދެން މިކޮޅަށް ފޮނުވަނީ ވާހަކައަކީ. މީހަކު ފޯނުން ގުޅާފަ އެހެން ބުނީމަ ބައެއް ދުވަސް ދުވަހު އެހެން ފޮނުވާ. ދެން އެހެން ނުކެރޭނެ ކޮންމެ ކޮންމެ ދުވަހަކު ގުޅާފަ ގޭމުން ކައިރީ ވެސް އެހެން ބުނަން މާ ދޯ. އުނދަގޫވާނެ އެމީހުންނަށް ވެސް. މަށަށްތާ ދެން ބޮޑަށް އެނގޭނެ އެމީހުންގެ ހަގީގަތް ވާހަކައަކީ. އެމީހުންނަށް ވެސް އަސްލު ވާހަކައަކީ ދޭން ބޭނުންވާނެ އެކަމަކު އެމީހުން އަތުގަ ނުހުންނާނެކަން އެނގޭ އަހަންނަށް ވެސް ވާހަކަ. އެކަހަލަ ކުދިން ކޮޅެއް ވެސް އެބަ އުޅޭ ޑްރޯ ކޯޓުން ގެނެއްސަ ވާހަކައަކީ ކޯޓުން ވަކި އެއްޗެއް ނާންގާ ރަށަށް ނުދެވިފަ ވާހަކައަކީ. މިހާރު ކޯޓަށް މިކޮޅަށް ގެނެއްސަ ކޯޓުން ވަކި އެއްޗެއް އެންގީމަތާ އެމީހުންނަށް ވެސް ދެވޭނެ ވާހަކައަކީ. ދެން އަހަންނަކީ ކޯޓުގެ ވެސް ބެލުމުގަ ސަރުކާރުގެ ވެސް ތަނަކަށް ދާން ޖެހިފަ ހުރި މީހެއް ނޫން. ހަމަ އަހަންނަކީ މިހެން ހަމަ މިހެން ހުރި ހަމަ އެކަނި ފަރުދެއް ވާހަކަ. އެއްވެސް ކަހަލަ މައްސަލައެއް ނޯންނާނެ. މިހާރު އެކަމަކު ލޮކްޑައުން ތެރޭގަ އަހަރެންގެ ޕޮލިސް ރިކޯޑު ވެސް މިއުޅެން އެނަކަތި ވެއްޖެ. އެއީ ވާހަކަ ހުރަބަންދުގަ ވާހަކަ މަގުމައްޗަށް ނުނުކުންނަން އަންގާފަ އޮތީ. ދެން މަގުމައްޗަށް ނުނުކުމެ ކިހިނެއް އަހަރުމެން އުޅޭނީ؟ އުޅޭނެ ތަނެއް ލިބިފައެއްނޫން ވާހަކަ. ދެން ބަނޑުފާ ހޫނުކަންމަތި އެހެން ނުކުންނަނީ. އެހެން ގެންގޮސް ޕޮލިހަށްވެސް ގެންގޮސް ގެންދިޔަ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ފަހަރަށް ވާހަކަ. ގެންގޮސް ކޯޓުން މުއްދަތު ޖަހާފަ އެއްޗެއް އިންނާނެ މިހާރު ޕޮލިސް ކޯޓަށް އަރާފަވެސް ވާހަކަ. ހުރަބަންދުގަ ގަވާއިދާ ހިލާފަށް މާލެ ތެރެއަށް ނުކުމެގެން ވާހަކަ. ދެން ވަޒީފާއަކަށް ދާން ޕޮލިސް ރިޕޯޓް ނަގާއިރުވެސް މިހާރު އިންނާނެ މައްސަލަތައް ވާހަކަ. ދެން ވަޒީފާ ހޯދަން ވެސް އުނދަގޫވާނެތާ އަހަރުމެންނަށް ވާހަކަ. ދެން ސިޓީ ކައުންސިލަށް ދިޔާމަ އެމީހުން ބުނީ ނަމާ އައިޑީ ކާޑު ނަންބަރު، އައިޑީ ކާޑު ދިނީމަ އޭގެ ފޮޓޯ ކޮޕީ ނަގާ އެމީހުން ބުނަނީ އަންގާނަމޯ ވަކި އެއްޗެއް ވާހަކަ. މާ އެތަނަށް ވާހަކަ ނުދާ ހަފްތާއަކު އެއްދުވަހު މަދުވެގެން އެއްދުވަހު ދެދުވަހު އެތަނަށް ވަދެ ވަންނަން ވާހަކަ. އެމީހުން ބަލާ ބުނަނީ ދެވޭ ގޮތެއް ވެއްޖިއްޔާ އެބަ އަންގަމޯ، އެބަ އަންގަމޯ. ދެން އަހަރެން ވަރަށް އަހަރެންގެ ހާލަތު އެމީހުންނަށް ބަޔާން ކޮށްދެން އަހަރެންނަށް މާލޭގަ ވާހަކަ މިހެން ނޫޅެވޭނެ ކަމަށާ އަހަރެން ވާހަކަ ނުކާ ނުބޮއެ މިހެން މަގުމަތީގަ މި އުޅެނީ. ބުނީމަ އެމީހުން ބުނީ ތި ކަމަކަށް ތިމަންނަމެންނަށް ނޯންނާނެ ދެން ވަކި ހައްލެއް ގެނެވޭކަށް ވާހަކަ. ދެން ވީހާވެސް އަވަސް ކޮށްދޭނަމޯ އެހެން އެމީހުން ބުނަނީ. މި ބުނީ ހަމަ ކާގެން ބޯގެން އުޅެނީ ހަމަ ވާހަކަ ހަމަ ސަލާން ޖަހައިގެން ވާހަކަ. އިއްޔެސް މިތާ މިހެން އޮއްވާ ވާހަކަ ހަމަ ބަޔަކު ގެނެސް ކާއެއްޗެއް ދިނީ ވާހަކަ. ހަމަ ދިނީމަ ކާ އެކޭ ގޮތަށް ވާހަކަ ހުރެފަ މިއަދު ހެނދުނު ވާހަކަ މިތާ އޮއްވާ ވާހަކަ މީހަކު ދިން 5 ރުފިޔާ ވާހަކަ. ދިނީމަ 5 ރުފިޔާ ހަމަ ސާތައްޓަށް ބުއި ގޮތަށް އަދި މި އިންނަނީ. އަހަރެން ވަކި އެއްޗެއް ތިޔަކަށް ބުނާނެ އެއްޗެއް ނެތް. ދެން ވާހަކަ ބައެއް ކުދިން އުޅޭނެ ދޯ ގޯސް ކުދިން ވެސް ވާހަކަ ދޯ ވާހަކަ. އޭގެ ދެން އަސްލު މިތާ މި ގޮޅިތަކުގަ މި އުޅޭ ކުދިން އަހަންނަކަށް ހިޔެއް ނުވޭ ކާ އެކަމަށް ކުރާނެ. މި ގޮޅިތަކުގަ މި އުޅެނީ ހަމަ ވާހަކަ ހަމަ އެއްފަދަސް ނެތިފަ ހަމަ ހާލުގަ ޖެހިފަ ތިބި މީހުން. ދެން އެހެން އުޅޭއިރު މިތަނުން އެކަހަލަ ކަމަށް އެމީހުން ކުރާނެ ހެންނެއް އަހަންނަކަށް ހިޔެއް ނުވޭ. ދެން މިތާ ތިބޭ ދެން ވާހަކަ މިތާ މި ތޮށިމަތީގަ އުޅޭ ވާހަކަ އަސްލު އަހަރުމެންނާ ދިމާލަށް އެއްޗެހި ކިޔާ މީހުން ވެސް ވާހަކަ އަހަރުމެން މިހެން އުޅޭތީ ވާހަކަ ހިތްހަމަ ނުޖެހި ވާހަކަ ވާހަކަ ދައްކާ މީހުން ވެސް އުޅޭ ވާހަކަ. ދެން އޭގެ މީހަކާ އަހަންނަށް ހީވަނީ ތި ދިމާ މި ގޮޅިތަކުގަ އުޅޭ މީހަކު އަހަންނަކަށް ހިޔެއް ނުވޭ ވާހަކަ މި ސަރަހައްދު ތަނަކުން އެކަހަލަ ކަމަށް ކޮށްފާނެ ހެންނެއް.